హలో ఆల్, మన ప్రీవియస్ వీడియోకి మంచి రెస్పాన్స్ వచ్చింది. థ్యాంక్ యూ సో మచ్. ఆ వీడియో చూసి కాకినాడ నుండి ఒక కస్టమర్ ఆయన వెహికల్ బ్లాంక్ స్క్రీన్ ఇష్యూ ఉందని చెప్పి మనల్ని కాంటాక్ట్ అయ్యారు. విసియు కొరియర్ చేయమని చెప్పాము. పార్సల్ రిసీవ్ చేసుకొని అది మనం సక్సెస్ఫుల్గా రిపేర్ చేసి వెహికల్కి వేసి చెక్ చేయడం కూడా జరిగింది. విసియు వాళ్ళకి రిటర్న్ పార్సల్ సెండ్ చేసాం. అలానే మీకు ఏమైనా ఓలా ఆర్ అదర్ ఎలక్ట్రిక్ వెహికల్స్ కంప్లైంట్స్ ఉంటే మన గణేష్ సర్వీసెస్ని కాంటాక్ట్ చేయండి. థ్యాంక్ యూ.